เพื่อญี่ปุ่น เอานะครับ แม่โคมงามๆ นะครับ เจ้าของจะไปใส อัธยาศัยดีครับ ควายเพิ่นยิ้มท่าเลย ยิ้มแย้มแจ่มใสครับ เขาเหงาจักหน่อย แต่ว่าบ่น่ากลัวนะครับ เพราะว่าเป็นควายอารมณ์ดี ยิ้มอีกนะลูก แม่ลูกนะครับ เขาประมาณสองสนามฟุตบอล ช่องไหนนี่ครับ ผมอยู่ช่องงัวแดงแรงฤทธิ์ โอ้ยเด้น้อพี่น้องเอ๋ย วาสนาน้อคนผู้ฮ้าย หากินไปพอมุมปาก ยากแต่แลงฮอดเช้า สวยซ้ำเติมเพล ยากกลางเว็นนำท้อง มองหาหยังกะได้เปล่า สาวบ่เอาน้อส่ำอ้าย คนผู้ฮ้ายผ่องดำ กินข้าวแลงป่นจ้ำ ตำแจ่วแพรวผัก สวยพอเพลอาหารหลัก ตำบักหุ่งลงกัว ปลาแดกนัวลงปีน นอนวินจนว่าจ่อย บุญบ่สมลาบก้อย นำเจ้าสิฮ่วมพา วาสนาจั่งอ้าย ปลาแดกตอนลงตวง ไผสิควงเป็นแฟน เป่าแป้นบ่เคยพ้อ สาวเพิ่นรอนำห้าง ฟังคำอาเซียใหญ่ อ้ายคนจนนั่งไห้ เหม็นฮ้ายเป็นหมู่หนอน บุญบ่สมบ่วงซ้อน สิ้นตอนบ่เคยบาย พี่น้องเอ๋ย วาสนาทางซ้าย ขี้ไก่ขางกะบุญแล้ว เป็นนำแนวซุมเสื้อ มีมาแต่กี้ก่อน ปลาแดกตอนอยู่ถ้วย เอามือต้วยนั่งกิน นี่แล้วพี่น้องเอ๋ย มาอีกแล้วครับพี่น้องครับ แมลง งวดที่แล้วเป็นกรีนูนครับ งวดนี้เป็นจักจั่นวันวิสา ของแท้ครับ จักจั่นบ่หนาว จักจั่นซุมนี่นะครับ อันซื้อจักจั่นแถมมอเตอร์ไซค์ครับ ฟังเสียงมันเลย มันแห้งมากอะ สวัสดีครับพี่น้อง ขอต้อนรับสู่ช่องงัวแดงแรงฤทธิ์ครับ บรรยากาศตลาดนัดโคกระบือครับ อำเภอวารินชำราบนะครับ อุบลราชธานี มื้อนี้วันอาทิตย์ที่เท่าใด เท่าใดพ่อ วันอาทิตย์ คือเพิ่นว่านั่นล่ะครับ ผมจำบ่ได้ บรรยากาศตลาดควายครับมื้อนี้ คนหลายครับพี่น้องครับ คนหลาย ควายก็หลายนะครับพี่น้อง เดี๋ยวพาพี่น้องลงไปสอบถามราคานะครับ ราคาขึ้นหรือลงเนาะนะครับ ช่วงนี้ เอาให้เบิ่งบรรยากาศนะครับ ช่วง 7 โมงเช้า อากาศยังเย็นคือเก่าครับ อุบลบ้านเฮา เอาเบิ่งควายนะครับ โคมแรกใหญ่ๆ เลยนะครับ แม่กับลูกสาวสวยๆ ค่ะ ใหญ่ๆ งามๆ คนขายงามๆ ฮ้องไปเท่าไหร่ครับ ฮ้องไว้ 13 ค่ะ 13 นะครับ 130 คะแนน 13 ก็คือ 13 บาท แม่นค่ะ 130 คะแนนค่ะ 130,000 บาทนะครับ แม่ลูก ลูกของหยังครับ เอื้อย มีเหล่า มีเสื้อ มีกออยู่บ่ มี เพิ่นว่า เจ้าของเพิ่นก็ว่าลูกเบิ่มเด้ แต่ว่าบ่มีใบมีหลอดเนาะ ผู้เฒ่าเพิ่นบ่ได้เก็บ เพิ่นว่าลูกเบิ่มเด้อนะครับ แม่น เบิ่มพันล้านนั่นแหละ เอา เจ้าของเพิ่นว่านะครับ เพิ่นก็ซื้อต่อมา ตัวเมียนะครับ สูงเกือบ 130 นะครับ แม่มันสูงหลายปานใดครับเอื้อย 137 ค่ะ 137 มันลูกเท่าใดครับนี่ ลูกตัวที่ 3 ในท้องจ้ะพี่ มีท้องอีกต่างหาก แม่นค่ะ ท้อง 5 เดือน ท้อง 5 เดือนนะครับ ประกันท้อง แม่นค่ะ ประกันท้อง แม่โคมประกันท้องนะครับ ท้อง 5 เดือน ลูกที่ 3 ในท้องนะครับ เป็นทรงสูงนะครับ เป็นควายทรงสูงๆ นะครับ อ่างใหญ่ๆ ยาวๆ บ้านใดครับเอื้อย พิบูลค่ะ มาแต่พิบูล มาจากพิบูลเด้อนะครับ เอานี่นะครับ หน้าตาแม่ เด่นๆ นะครับ ก็คือลูกของเพิ่นนะครับ จ้ะ ตัวเมีย ลูกสวย จ่ายลูกสวยค่ะ จ่ายลูกงามนะครับ ราคาไปอยู่นำลูกหลายนะครับเด้อ หน้าตาลูกนะครับ อ่องคอชัดแฮง สองอ่องบักชัดเลย แข้งขาครับพี่น้อง ขอเบอร์นำครับเอื้อยครับ 092 จ้ะ 1126262 จ้ะ โทรหาเพิ่นนะครับ จ้ะ อยากได้ต่อรองได้เนาะ แม่นค่ะ ครับ ต่อรองได้นะครับ จ่ายลูกงามนะครับ ใส่หยังอยู่บ่ อันใบอยู่บ่ในท้อง นะคะ ใน ในท้องมันมี มีค่ะ สมเจ้าพายุได้ 5 เดือน โอ้ อยู่ในท้องรุ่นเจ้าพายุอีกเด้อนะครับ ได้ 5 เดือน เป็นรุ่น ประกันท้อง รุ่นตัวเมีย ครับ จ่ายลูกงามนะครับ ตัวนี้เด่นๆ ก็คือลูก หน้าตาเบิ่ง หน้าตาขวัญแข้งขา เอา ใครสนใจก็โทรหาเพิ่นเด้อนะครับ จ่ายลูกงามพอสมควรนะครับ ขอบคุณครับเอื้อยครับ จ้า 68 ว่าไหม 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 ห่วย 062 062 007 2268 แม่โคมนะอ้ายเนาะ แม่น ว่าราคาเท่าไหร่ ว่า 65,000 เออ เอา 65,000 นะครับเนาะ ผม พิกัดไสครับอ้าย พิกัดพิบูลครับ พิบูล พิบูลมังสาหารนะครับ ครับผม เอา โคมบ่ใหญ่นะครับ แม่สาวบ่ ท้องแรก ลูกแรก ลูกแรกครับ ลูกแรก ควายลูกแรกนะครับ จ่ายลูกงามนะครับ ลูกมัน ตาแต้มแก้มจ้ ำ ลูกตัวแม่เด้อนะครับ ลูกตัวแม่ สูงหลายปานใด สูง 130 ครับ เอา นะครับ ควายแม่ลูกแรก งามๆ สดๆ จ่ายลูกก็ถือว่าใช้ได้นะครับ ลูกมัน ยังบ่ได้สมอีกเนาะอ้ายเนาะ ยังครับ ยัง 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 ยังบ่ได้ผสมครับ หน้าตาครับ ควายบ่ทันได้สมครับ คนสมแล้วเนาะ ยังอยู่ครับ คนบ่ทันได้สมเดี๋ยวนี้ก็ได้ คนก็ทันได้สม มันออกนมแล้ววะนี่ บ่ทันออก ยัง ยัง แต่คนยังบ่ออก คนก็บ่ออก ควายก็บ่ออกนะครับ ยังติดนมง่อมแง่มอยู่ ติดนมอยู่ครับ โทรหาเพิ่นอยากได้นะครับ ราคาก็พอไปได้นะครับ ลูกแม่งามดี คนขายก็รูปหล่อครับ ของใหญ่นำครับ ขอบคุณครับ มาแล้วครับ ควายต่างประเทศมาจากออสเตรเลีย อีนี้เท่าไรอีนี้ 59 ครับ 59,000 นะอีนี้ ครับผม เป็นควายร้อนนะอีนี้ มาจากอินเดียนะอีนี้ แม่สาวครับ 11 เดือน แม่สาวครับพี่น้อง 11 เดือนนะครับ เอา ควายมาจากต่างประเทศนะครับเนาะ แม่สาวแข้งขาครับ เครื่องดำ โอ้ แม่น แดงทั้งตัวครับ ฝรั่งเต็มแว่นตา ทรงดี ขวัญดีครับ เชื่อง ขวัญงาม ขวัญงามครับ ผู้ใดหาควายเผือก ควายร้อน ควายขาว อิหยังอีก อัน หน้าตาดีอ้าย หน้าตาครับ ขาวทั้งตัว ขาวฮอดเขา แม่นครับ ดอนฮอดเขาครับ ควายงาม คนขายรูปหล่อ ครับผม มาจากออสเตรเลีย เบอร์โทรแล้วนะครับ 091 018 7401 ครับ เอา อยากได้ควายดอน ควายโขงเจียม โทรหาเพิ่นนะครับ อยากได้ควายขาวโทรหาเพิ่น แม่สาวงามๆ นะครับ ครับ ขอบคุณครับ หมายถึงว่าเฮาขายพื้นบ้านนะ ขายจกตาหมากไม่ไงวันซะ ยังไงเนาะบาดนี่ จกตาหมากไม่ไง เอ้า อันเป็นศัพท์ของ เบิ่ง ศัพท์ของ ควายใหญ่แล้วมันแพงว่าซั่น หันมาเบิ่งควายน้อยนะครับ น้อยแต่ควายนะครับ คนขายบ่น้อย จังซั่นก็ว่า ตัวเท่าไหร่อ้ายนี่ ว่ามา อันนี้ 28,500 ครับ 28,500 ได้ครับ 28,000 เถิกน้อย ครับผม เถิกน้อยนะครับ ขี้โพใหญ่ๆ นี่ ขี้โพบ่เคิด ครับผม อ่างใหญ่ๆ ท้องใหญ่ แม่น เชื่องๆ นะครับ ควายเถิกน้อย รุ่นๆ เมตรกว่าๆ ความสูง เอา หน้าตา ทับมาเท่าไหร่ครับตัวนี้ ตัวนี้ราคาส่ำกันครับ สามตัวนี่ ส่ำกัน เอา ให้เลือก ตัวนี้สีใหญ่กว่าเขาจักหน่อยนะครับ เออ แต่ว่าเลือกได้ครับ เลือกได้ เบิ่งความงามเอา ราคามาส่ำกัน ราคาส่ำกันครับ 28,500 เด้อ ครับผม ตัวละ ตัวละ บ่แม่นเหมาเบิดจุ่ม แม่น เหมาเบิดจุ่ม ผมเอาแล้ว คันเหมาเบิดจุ่มถืกปานนี้ แม่ละ ตัวละทำไมหัวหน้านี่ซุ่มนี่ ควายเถิกเด้อนะครับ เถิกครับ เถิกน้อย มีแม่น้อยครับ แม่น้อย แม่น้อยตัวนี้ 28,500 คือกันนั่น แม่นั่น ดึงดูดคนมาซื้อขนาดนี้ครับ นี่ จุ่มควายน้อยนี่ เออ ราคาส่ำกันบ่ ตัวแม่ก็คือกัน แม่นครับ สี่นี่ 28,500 สี่ตัวนี่ราคาส่ำกันนะครับ ราคาอยู่ที่ 28,500 นะครับ เออ ตัวนี้ 16,500 ครับ แม่นี่ เถิบมา เท่าไหร่ก็ 26,500 เอา ต่ำลงมา หน่อยหนึ่ง ขายถืกๆ ครับ นะครับ มันน้อยกว่าแม่น่ะเนาะ แม่น น้อยกว่านิดนึงนะครับ น้อยกว่า น้อยกว่า 26,500 ครับตัวนี้ ครับผม น้อย ครับผม ไปถึงหน่อยคือเก่า มีสองนี่อีกครับ สองนี่ตัวละ 29,000 นี่ สองตัวนี่ 26,500 นะครับ หน้าตาตัวเมียเด้อนะครับ ครับผม ตัวเมียครับ ตัวเมีย เถิบมา ประกันตำหนิพร้อมได้เด้อ เบิดห้าตัวนี่ ประกันตำหนิ ครับ เซิงเป็นแล้วบ่ อู้ บ่ทันเปลี่ยน วัน คนแหม เป็น 100% นะ รับประกันเซิง ตัวนี้เท่าไหร่ครับนี่ ตัวนี้ 29,000 ครับ ฮ้อง 29 ครับ ใหญ่เด้อตัวนี้นะครับ ใหญ่กว่าหลาย 29 29 นะครับ ใหญ่กว่า 28,500 หลาย แม่นครับ นะครับ มันเป็นควายซี้น เพราะว่ามันเป็นควายเลี้ยง ควายซี้นนะครับ เป็นจังได๋ ควายซี้น ควายซี้น ควายซี้นกับควายเขียงนะ ควายเขียง เอาคือว่าจั่งซั่น ซุมนี้กินบ่ได้ซะบ่ กิน บ่ได้ ตัวเดียว ซุมนี้เบื่อ บ่ นี่บักหนึ่งนี่ 29 คือกันนี่ ประกันบ่นี่ อ่อนบ่ บ่ประกันครับ เพราะว่าควายซี้น มันเป็นจังได๋ เอ้า อธิบาย มันบ่แม่นว่าบ่เป็นหยังหรอก แต่ว่าเฮาบ่ประกันม้วนนั่น เฮาประกันแต่ม้วนเลี้ยงนะ โอ้ ครับ ตัวนี้ ขาถกขาถอนนำบ่ หรือจังได๋ มันบ่มีดอกควายขาถก มันขี้กระตือกหลายซะบ่ เออ ประกันก็ได้ว่า ลูกพี่ว่าประกันก็ได้ว่าซั่น เอ้า ประกันก็ได้ว่าซั่น เออ อันนี้นี่ 29 นี่ 29 คือกันนะครับ ตัวนี้ งามคือกันครับตัวนี้ ตัวผู้ อันหลานเลยแหละ ความยาวนั่น ตัวผู้เนาะ ครับผม บักยาวบักใหญ่เลยครับตัวนี้ ควายเถิกรุ่นๆ เบิ่งคือจั่งมันลูกผสมมาบ่ หรือควายไทย บ่ฮู้ครับ ซื้อมาคือกัน บ่ฮู้คือกัน ครับ ว่าแต่ใดราคา แต่ว่าม้วนนี่ฮู้ประวัติ เพราะว่าผมเลี้ยงเอง แต่ว่าสองนี่ซื้อมานะ เอ้า สนใจโทรหาเพิ่นได้ครับ ครับผม มีต่ำสุด 26,500 ตัวเมียนะครับ ซุมนั่นก็ 8,500 ครับ 28,500 ครับ 28,500 หรือกระสันเจ้าใหญ่ๆ เนี่ยนะครับ ควายซี้นเนาะนี่ 29 นะครับ ครับ ด้านหลังก็ 29 เบอร์โทรนำครับบัดนี้ 064 295 5156 บ้านใดครับ ศรีเมืองใหม่ครับผม ศรีเมืองใหม่เด้อนะครับ ควายน้อยๆ เซิงบ่ทันเป็น เซิงเป็นแต่คนจูง ขอบคุณครับผม ครับผม ขอบคุณครับ เบิ่งควายแม่สาวงามๆ นะครับ มันสูงหลายปานใดครับ 130 บวกเลยครับ 30 บวกนะครับ ถ้าต่ำกว่านั้นให้ฟรีเนาะ ครับ เออ เอา ขอราคาครับ ราคา 57,000 ครับ 57 นะครับ ควายแม่สาว 130 ขึ้น สูงๆ งามๆ กระดูกงามดีครับ เอาให้เบิ่ง ได้จักปีกะว่า ปีกว่าครับ ปีกว่าๆ นะครับ งามดีของเพิ่นนะครับ ขนขวัญหลายคือกันนะครับ จะพาไปเบิ่งหน้าตา อ้าว นี่นะครับ หน้าตา ขอเบอร์โทรนำครับ 093 ครับผม 464 8578 ครับ บ้านใดครับ อยู่อำเภอชุมน้อยครับ ยางชุมน้อยเด้อนะครับ ศรีสะเกษกันเองนะครับ ครับ หน้าตางามดีครับ เขาลอมดี คุ้นเชื่องดี เอา อยากได้เพิ่น ควายเพิ่นก็โทรหาเพิ่นนะครับ 57,000 ต่อรองได้ ครับ ต่อรองได้ หลายเติบ ครับ เอา โทรมาคุยเอาเด้อนะครับ ว่าแต่เว้าถืกกัน หน่อย เว้าผิดกันก็ได้ว่างกึบกับหนึ่ง เว้าผิดกัน ว่าแต่เว้าถืกกัน ครับ ครับ เอาเบิ่งควายสีอัน เป็นควายดอนเนาะครับเนาะ โอ้ บ่ทันได้ล้างขี้ตม ควายดำเฮานี่ล่ะ ฮ้องไปเท่าไหร่ครับ ฮ้อง 32,000 ครับ 32 ครับ งามๆ เลย ควายผู้เด้อนะครับ สูง 130 ขึ้นได้นะครับ ควายผู้ทรงสูง ๆ แม่น นะครับ ทรงสูงๆ เผลอๆ ถึง 135 นะครับ ถ่ายมัน พุ้นละ อายุหลายปานใดคิดว่า ควายกำลังปีกว่าครับ ปีกว่านะครับ แม่น สูงยาวแฮงนะครับ มันขาดน้ำเลี้ยงอยู่ ขาดน้ำเลี้ยง หญ้ายุงบ่มีปานใดอยู่ทางบ้าน โอ้ อยู่บ้านใดครับ อยู่ตระการพุ้นครับ อำเภอตระการพืชผลนะครับ แม่น ราคาพอซื้อของเพิ่นอยู่นะครับ ต่อได้อีก โตยาว โตใหญ่ ต่อได้อีกเล็กน้อย ต่อได้อีกพร้อมนะครับ มีจะมาจักโต สองโตนี่ครับ ตัวนี้เท่าไหร่บาทนี่ ว่าตัวนี้มันว่า 28 ตัว 28 นะครับ ตัวนี้ ต่างกันหลายเติบนะครับ แม่น ต่างกันช่วงหนึ่งพุ้นละไป มาสองโตนะครับ แม่นครับ แม่น ขอเบอร์โทรครับ 061 072 061 072 8644 โทรหาเพิ่นเด้อนะครับ ตระการพืชผล แม่นครับ ผู้ทั้งคู่นะครับ แต่ว่าตัวนั้นสูงแฮง ราคาครับ ถือว่าบ่แพงนะครับ ขาดน้ำเลี้ยง มันควายขยับขึ้นจักหน่อยนะครับ ถ่ายมาสองสามตัว รู้สึกว่าราคาจะสูงขึ้น แต่ตัวนี้ยังคือเก่า แม่น ขอบคุณครับผม ผู้บ่าว ครับ เอ้า ราคาเท่าไหร่ครับ 100,000 ค่ะ 100,000 ป๊าดโธ่ อันมีท้องบ่ ยังค่ะ เลี้ยงไว้ตัวเดียว ยังบ่ท้อง ยังค่ะ ป๊าดโธ่ หาแต่ผู้มีแม่แถวบ้าน ใหญ่แฮงนะครับ มันสูงหลายปานใด บ่ได้วัดแหม บ่ได้วัด แม่น เอาไปวัดก่อน ว่าสิเอาไปวัดอยู่ ว่าคือเจ้าว่า แสนเต็ม แม่นค่ะ มาจากไสครับ จากเดชอุดมเฮาค่ะ เดชอุดมนะครับ ควายแม่เด้อนะครับ ราคาแสนเต็ม ท้าย 130 ขึ้นเอาได้อยู่ดอก ท้ายใหญ่ๆ นะครับ บ่ฮู้ว่าท้องบ่ ยังบ่ฮู้ค่ะ ยังบ่ฮู้นะครับ ใหญ่แฮง ความใหญ่ ใหญ่ยาวค่ะ ใหญ่งามนะครับ งามนี่คือคนนะครับ คนงาม ควายก็งาม เอา ควายก็งาม คนก็งามนะครับ งามทั้งคู่ หน้าตาครับ แสนหนึ่งนี่ตัวเดียวบ่ ค่ะ ตัวเดียวเด้อ บ่แม่นแม่โคมนะครับ อัตลักษณ์ควายไทยมานะครับ ได้อ่างนะครับ อ่างใหญ่ อ่างใหญ่ ลูกหาใส่เอานะครับ ขอเบอร์โทรนำครับ 091 ค่ะ 738 4395 ค่ะ เอา โทรหาเพิ่นเด้อ เดชอุดมนะครับ อ่างใหญ่ ท้ายใหญ่ กระดูกใหญ่นะครับ งามดี โทรหาเพิ่นอยากได้ควายนะครับ เดชอุดม ขอบคุณครับ เท่าไหร่พ่อ ว่ามาเลย 50,000 ครับ 50,000 เต็ม ครับผม 50,000 เต็มนะครับ ควายแม่สาว ท้องแรก ท้องแรก ประกันท้องบ่ ประกันครับนี่ ประกันท้องนะครับ ใส่เบิ่มจูเนียร์เข้าไปนะครับ เออ สมวันที่ 25 พฤศจิกา 64 พฤศจิกานะครับ ธันวา มกรา กุมภา ผ่าน 3-4 เดือนมาแล้วนะครับ คลอดตุลา 65 ประกันท้องนะพ่อเนาะ ครับผม ประกันท้องเด้อนะครับ นะ เบิ่มจูเนียร์ ใส่เบิ่มจูเนียร์นะครับ คือหลายเบิ่มแท้เนาะบัดนี้ หลายเบิ่มบ่ เบิ่มข่อยเบิ่มแท้อยู่ดอกครับ 50,000 เต็มนะครับ งามของพ่ออยู่นะครับ ควายสาวสมท้องแรก เบิ่มจูเนียร์ สูงหลายปานใดพ่อ สูง 128 128 ได้นะครับ เออ หน้าตาแม่นะครับ เอาไปรุ่นลูกเอา 50 เต็ม ประกันท้อง เบอร์โทรนำครับพ่อ 061 707 4503 บ้านใดครับพ่อบัดนี้ อำเภอโนนคูณ มาจากโนนคูณเด้อนะครับ ครับ ศรีสะเกษ ครับ ตัวเดียวบ่พ่อ ตัวใดอีก สองตัวครับ ตัวนั้นเท่าใดบัดนี้ ตัวนั้น 55,000 55 ท้องบ่ ท้องสิคลอดวันที่ 28 นั่นน่ะ มีใบพร้อม สิฮอดนี่บ่ แม่น 28 จะคลอดนะครับ 28 สิฮอดนี่ มื้ออื่นนี่ละ มื้ออื่นมื้อฮื้อนี่ เออ ไปเก็บผักอีเลิศถ่า ต้มน่อง ฮะ เท่าใดก่อนราคา 55 ครับ มาจากโนนคูณ 48 เบอร์ควายพ่อเพิ่นเมื่อกี้นี่ โทรหาเพิ่นเด้อนะครับ ใส่หยังเข้าไปในท้อง หญ้ากับน้ำเชื้อ ใส่หญ้าเข้าไปในท้องนะ บ่แม่นลูกมันนั่น เออจ่อย ครับ โอ้ย คือหากินยากกิน ในท้องนะครับ พยัคฆ์อีสานนะครับ สิออก บ่ 28 นะครับ ให้มื้อนี้วันที่เท่าใดล่ะ เออ มื้ออื่นนี่ตัว แม่น โอ้ ในกำหนดครบ 28 มื้ออื่นนะครับ แสนห้านะ ผสมใบหลอดเด้อนะครับ ออกมื้ออื่นมื้อฮื้อนี่นะครับ ถ้าใจฮ้อนก็ไปจกเอา งามดีของเพิ่นอยู่นะครับ หลายตัว ราคาก็พอฟัง โทรหาพ่อเพิ่นเด้อนะครับ โทรหาพ่อเพิ่นโนนคูณ ตัวนี้ท้ายสูงหลายปานใด 135 ถึงบ่ เกือบถึงนะครับ 135 หรือมักแม่สาวกับตัวนี้นะครับ มันท้องเท่าใด ลูกเท่าใด เขาไปขึ้นคอกหรือบ่ บ่เห็นเลิก ข้อยหันหลังใส่ ลูกที่สี่ที่ห้านี่แหละนะครับ ในท้อง อันนี้มันเป็นลูกมันบ่ มันเป็นลูกมันเด้อนะครับ คนละคอก เอา ขอบคุณครับพ่อครับ ครับผม แม่ลูก แม่ลูกครับ ควายแม่ลูกเลยครับ เขาแต่ง เขาธรรมชาติ ส่งหยังนี่ครับ ส่งหยังนี่ ส่งหยังเขาเอิ้นแนวนั้นอ่ะ เย้ยฟ้าท้าดินนะครับ เออ ส่ง เย้ยฟ้าท้าดิน ตามตำรานะครับ เป็นควายเขาบ่เกิงกัน ราคาเท่าไหร่ครับ แม่ลูกอยาก 75 ครับ 75 นะครับ บ่ต้องคิดหยังหลาย มักเขามันซื้อเลยครับ ลูกมันเนาะ บ่มันสิได้แม่อยู่บ่เขามัน งัวก็ใส่กันนะครับ ใกล้เคียงกัน ลูกแม่หรือผู้ ลูกแม่ครับ ลูกแม่นะครับ 75 นี่นะครับ หน้าตาลูก โอ้ เขามันสิได้แม่บ่ คือลอมดีแท้ ลูกใหญ่พอสมควรนะครับ ลูกมัน 120 ขึ้นได้นะครับ สูงหลายปานไหนแม่มัน 130 กว่านี่แหละครับ บ่ได้วัด 35 เกือบถึงนะครับ ท้องอีกอยู่บ่ คืออ่างใหญ่ น่าจะท้องครับ ฮะ น่าจะท้อง น่าจะท้องนำนะครับ ในท้องก็ได้ 75 ขอเบอร์โทรนำครับ 085 770 4733 แข้งขาดี บ้านใดครับ ตระการครับ ตระการพืชผลเด้อนะครับ โทรหาเพิ่น แม่ลูกนะครับ งามครับ เขางาม เขางาม เขาบ่มีตัวคือ บ่มีตัวคือ หายาก ครับ จูงเข้าบ้านนี่คนแนมโลด เอา โทรหาเพิ่นเด้อนะครับ ราคาก็บ่แพงนะครับ ครับ ครับ ขุนเชื่องทั้งแม่ทั้งลูก อาจสิท้องนำพร้อม มาคู่เดียวว่า ครับ ครับ มา ครับ คุณครับ คนน้ำบ่ายครับ โอ้ ขอบคุณครับ 50,000 กว่านะครับ ท้อง เขาปลอดภัยครับ เขารุ่นนี้ ขอราคาครับ เบาเส้นนี้ 35 ค่ะ 35 ครับ ขอเบอร์โทรครับ 094 301 0298 บ้านใดครับ ทางดงบังนั่นแหละค่ะ ดงบังตาลสุมนะครับ ค่ะ 35 ควายแม่นะครับ ราคา 35 งามดีของเพิ่นอยู่นะครับ สูงประมาณ 120 ถึงครับ ยังน้อยๆ เอ้า แข้งขา ขนบ่ทันหลุดนะครับ โทรหาเพิ่นเด้อนะครับ ราคาบ่แพงปานใด ควายแม่สาวรุ่นๆ ได้พอปีแล้วบ่ 2-3 เดือนนี่แหละค่ะ ปี 2-3 เดือนนะครับ ปีน้อยๆ เชื่องแฮง นิ่งแฮง ค่ะ ยืนปานฮูปปั้น โทรหาเพิ่นนะครับ ดงบังตาลสุมนะครับ 35 ต่อรองได้ ลดได้อีกนิดนึงนะครับ ปลากระป๋องป๋องหนึ่ง ถืกแล้วนะครับ ขอราคาก็ได้ ราคาตั้งไว้ 42 ครับ 42 ครับ บักใหญ่เลย สูงหลายปานใด ถ่ายมันครับ จังหวะเดี๋ยวผมก็บ่ได้วัด บ่ได้วัด 135 ขึ้นได้นะครับ แข้งขาใหญ่แฮง โอ้ ถือว่าใหญ่งามนะครับ พ่อพันธุ์ หน้าตา ควายผู้เด้อนะครับ ควายผู้ว่ามันตัวเมียนะครับ อ่องคอสองอัน ขนงาม ถ่ายสูงเติมนะครับ โอ้ย เหยียบขี้ ทรงดีกระดูกใหญ่อยู่นะครับ พ่อพันธุ์ได้อยู่ เบอร์โทรครับอ้ายครับ 095 670 8049 บ้านใดครับอ้ายครับ สว่างวีระวงศ์ครับ สว่างวีระวงศ์นะครับ ควายพ่อพันธุ์สิไข่ๆ ในจักหน่อย แต่จักปีครับวะ ยังว่าครับผม ซื้อมาคือกันนะครับ ซื้อ 2 ปีขึ้นนะครับ ครับ ได้อยู่ดอก 2 ปีขึ้นครับ ใหญ่นะครับ ใหญ่ดี พ่อพันธุ์ได้อยู่นะครับ โทรหาเพิ่นนะครับ ราคาก็ถือว่าบ่แพงปานใดนะครับ เอาหน้าตาครับ ขอบคุณครับอ้ายครับ ควายแม่นะครับ ตำหนิหยังก็อ้าย มันมีสองนมครับ คนสองนมคือว่าถือว่าตี คน มันเป็นยังไงควายสองนม อธิบายก่อนนะครับ ควายสองนมนี่คือคนนี่แหละ แต่ว่าควายสองนมนี่เขาบ่นิยมเลี้ยงกันครับ มันเป็นยังไง แต่ว่าคันผู้บ่ตีก็เลี้ยงได้ มันคลำ มันคลำคลำแคะ เอา คันบ่ตี มันคลำคลำแคะนะครับ คันผู้บ่ตีก็เลี้ยงได้ เลี้ยงได้ แต่ว่าตัวบ่ซื้อแฮงควายตัวนี้ ครับ 40,000 ปลายครับ 45,000 มันคนสอง แม่นสองนม สองนมนะครับ ฮ้องไว้เท่าไหร่อ้าย ฮ้องไว้อยู่ที่ 45,000 ครับ 45 ครับ ควายสองนม เบิ่งกันหน้า บ่เคยพ้อ เบิ่ง เบิ่ง เปิดเบิ่งกันนะ เคย บ่ แม่น ดูดเบิ่งกันได้ ดูดเบิ่งกันนะ เออ บ่ เอา บ่ได้เว้าเล่นได้นี่ ก็เว้าตื่นเต้นปานพ้อเห็ดปวกอยู่นี่ ฮะ สองนมมีดี ใส่ เปิดพี่หาง พี่หาง เปิดหาง เปิดหาง มาส้มกัน เอาไอ้ส้มนะครับ สองนมมีดี สองนมที่เฮ็ดนี่ดีนะครับ ไผมักควายสองนมโทรมาหาผมนี่เลย ภายในมื้อนี้เด้อ แน่ บักนี่ยังสิเอาเขาอยู่ เขาสองหนุ่มก็ได้ สองหนุ่มคือว่าแหละเนาะ สองหนุ่ม สองหนุ่ม มึงอย่าไปเซิ่งเขา เบอร์โทรนำครับ 088 347 2781 ราคาครับ ราคาเปิดอยู่ที่ 45,000 ครับ 45 นะครับ สองหนุ่ม เก็บนคร สองหนุ่มนี่หายากแล้วนะครับ แม่น ไผอยากเลี้ยงนี่โทรมาด้วยเด้อ แต่คนสองหนุ่มเนี่ยพอหาได้อยู่ ควายสองหนุ่มหายากครับ หายากอีหลีครับ ควายสองหนุ่ม ส่วนมากจะมีห้าหนุ่ม ข้อตำหนิคือสองหนุ่ม แม่น แค่นั้น มีตำหนิแค่สองหนุ่มครับ โอ้ หาง ตีนดีเบิดทุกอย่าง บ่ดอกบ่ด่าง ยังเหลือไว้ให้ดูดอยู่ตัวสองอันก็ได้ เอามันมีลูกอยู่เด้ บ่ แม่น เอาแยกไอ้ เอาลูกเขาขายลูกมันไป 40,000 กว่าพุ้น ควายแม่ โอ้ นะครับ งามอยู่นะครับ ควายเพิ่น ไอ้ยาควายสองลูกกำลังเห็นสิล่ะ เอา ราคาบ่แพงนะครับ เพิ่นว่าตำหนิหม่องว่ามีสองหนุ่ม ให้ของคนบ่เกิด คนสองหนุ่มเออบ่ตี โทรหาเพิ่นเด้อครับ ขอบคุณครับ ควายป๋าเวทครับ เออ ตัวแม่ เหลื่อมๆ งามๆ 55,000 ฮ้อง แม่สาว โอ้ย บ่ตีเลยทั้ง เอาตานท่าน้ำมันบักกอกแล้ว บ่ได้ท่าน้ำมันดำเอง บ่ ควายมันมาแนวมันงามเนาะ เท่าไหร่ป๋า 55 เนาะ ฮ้อง ห้าเต็ม 55 55 เด้อครับ 55 55 ฮ้อง สูงหลายปานใดป๋า สูง 130 ก็สิได้อยู่ เซิ่งเป็นหรือบ่ โอ้ย บ่ได้สมได้ คนแหม คน บ่ คนจูงกันแหม คนเผยคนเป็นนั่นบ่เมียหรอก มันสมัยนี่ สมัยอันยังกบนายกบ่ยัง นายกยังกบประยุทธ์ มันแข็ง มันราคาดี มันแข็งกันตัวจังเซิ่งดี ราคาที่ มันอ่อนมาสิเซิ่งได้ปะ ถือไรแพงแต่ปุ๋ยเนี่ยประยุทธ์ครับ เว้าหยอกเพิ่นนะครับ 55 สูงเท่าไหร่ปะ คิดว่า สาม สามเท่าไหร่ก่อ 130 130 ขึ้นได้นะครับ 30 คือสิได้ 30 ตั้งไว้ งามๆ เหลื่อมๆ ไว้แม่โทรทักมาเลย ท่าน้ำมันบักกอกแล้ว มื้อนี้เลย เขาท่ากีวีแล้ว เกินมื้อนี้บ่เห็นเลย โทรมื้อนี้ โทรมื้อนี้ ย้ำเบอร์โทรปะ 0611 407 884 เอา ควายแม่สาวนะครับ ควายเวทตะการสะพือ ควายแม่สาวกำลังใกล้สิเซิ่งเป็น ว่าสิขายควายเนี่ยก็โทรมาอีก แต่ว่าอย่าให้เกินเขตตะอุบล ไปยะโส โทรหาพ่อเพิ่นเด้อนะครับ งามบ่ งามอยู่เนาะ งาม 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 แต่ว่าบ่ทอคู่จูงปานใด คู่จูงมันงามโพด เอ้า นั่น งาม แต่ว่าเซิ่งบ่ทันเป็นนะครับ ผู้จูงก็จักเป็นบ่เป็น สบายนะครับ เอ้า บ่เป็นก็ลูกๆ ค่ำๆ เอา มาฮ้องไว้บ่ขายนี่ เอ้า นี่ผู้ซื้อนี่ เป็นอยู่ เซิ่งเป็นบ่ เป็น เป็น คนจูงแหม บ่เป็น บ่เป็น มันมีผู้หญิงมันเป็น บ่มีเบอร์โทรนะครับ ควายน้อยรุ่นๆ จูงกะจูงกะรอกะเดีย จูงเทื่อละสี่นะครับ มื้อนี้มัน นังมื้อจูงแปด มื้อนี้ขายไปสองสามตัวนะครับ เบอร์โทรพ่อเพิ่นบ่มีนะครับ มีแต่ตัวงาม ตัวนี้ 24,500 แม่งาม ๆ เอ้า ผู้ใดถามหาได้ครับ ผู้ใดเอฟซีพ่อใหญ่แตะ ควายน้อย เออ โอ้ ควายน้อย เออ ควายน้อย พ่อใหญ่แตะควายน้อยนะครับ ควายใหญ่ก็มีบ่ ควายใหญ่น่ะ แห่งสะพือ 30,000 30,000 เท่าไหร่พ่อ ตัวกลาง 30,000 ซื่อ ๆ ซื่อ ๆ เออ ลดอีก 95 100 295 ลดไปก่อน เขาบ่ทันได้ต่ออยู่ ลดไปว่าแท้ ลดไป มันสวยน่ะ 29,500 นะครับ ตัวนี้ บ่ตัวดอก เท่าไหร่ว่าวันนี้ บักน้อยๆ นี่ ตัวนี้สิขายเพิ่นนั่นละ เพิ่นมาเอาแล้วนะครับ เออ เอาขายให้แล้ว ไปเฮ็ดใบลงใส่ สิไปเขียนใบ โอ้ หมานแล้วนะครับ มาถ่ายปุ๊บก็ได้ขายปั๊บ เออ เพิ่นตัว เพิ่นจะแต้มควายถืก ว่า เออ ถืกกว่าหมู่ ถืกกว่าหมู่นี่ ลงใส่ล่ะ สิ ควายน้อย ควายถืกนะครับ พ่อใหญ่เตะ จากสะพือ เออ เท่าไหร่บัดตัวนี้ ตัวนี้ 27,500 สิขาย โอ้ บ่ มี มันถืกคนมันยังแตะน่ะ บ่รอดดอกสันมื้อนี้ โอ้ มันหลายตัวเลย ป่วยแต่มาสวย มันเลยบ่เห็น โอ้ เออ มันได้เห็นน้อย มันได้มาตัวพ่อ แล้วมาหก หกตัว ยังสองที่บัดนี้ ป๊าดโด เออ มีมุ่นหยังคือขายเก่ง บ่มีมุ่นหยังดอก บ่ถืก คนถืก บ่ ควายงามนำ วิชาบ่มีบ่ บ่มีหยัง ฆ่ามาจักปีแล้วพ่อ ฆ่าควายนี่ 30 กว่า บ่ เออ หาแต่รุ่นเซิ่งบ่เป็นนี่บ่ เออ ว้าย เซิ่งบ่เป็น รุ่นเซิ่งบ่เป็นบ่ เอาไปเฮ็ดใบลงใส่ล่ะ บ่เท่านั้น ขายแล้วนะครับ ยังว่าให้แต่เจ้า ควายเซิ่งบ่เป็น แต่ว่าคนเซิ่งเป็นนะครับ 2500 ยังว่าห่วย อย่าบอกแฮงได มันให้ข่อยรอด เอาเด้อครับ เบิ่งของน้อยๆ เล็กๆ ถึกๆ บ่สะใจ ฟาดใหญ่ๆ หนักๆ ไปเลย ฮ้องราคามา 250,000 บาท 250,000 แม่น ส่งฮอดบันไดขั้นแรกโลด แม่ลูก แม่น แม่ลูกนะครับ ลูกผู้ ลูกผู้เก่าเจริญนี่ล่ะ ลูกเก่าเจริญนะครับ มีใบ ดอนๆ เลย 250,000 ครับ ผู้ครับ ลูกผู้ ถ่ายหลายบ่ได้ เอาหัวไหล่หนา 141 งามดีอยู่นะครับ ถ่ายไง ลูกแรกบ่หรือลูกสอง ลูกที่สอง ลูกที่สองนะครับ ลูก ท้องว่าง เก่าเจริญนะครับ ท้องว่าง เก่าเจริญผู้เด้อนะครับ เอาให้ลูกมัน งามดีอยู่นะครับ ลูกมัน บ้านใดครับอ้าย อำเภอเมือง จังหวัด อยู่เมืองอุบลเฮานะครับ ขอเบอร์โทรครับอ้ายครับ 064 ครับ 767 4471 ครับ อยากได้ควายใหญ่ควายงาม ราคาหนักๆ ควายงามกับราคาหนักๆ คือว่าล่ะ แม่น ฮ้องไปที่ 250,000 นะครับ ใหญ่ อ่างใหญ่แฮงนะครับ ถ่ายใหญ่ ลูกก็งามนะครับ เก่าเจริญ เอาโทรหาเพิ่นนะครับ ขอบคุณครับอ้ายครับ ขอบคุณครับ ขอบคุณครับ เอาเบิ่งงามๆ ครับ งามๆ นี่คือคนจูงนะครับ งามๆ ควายก็งาม คนจูงก็งาม ขอราคามาเลยจ้ะ เปิด 40 จ้ะ 40 เต็มครับ ผู้หรือแม่ แม่สาวจ้ะ แม่สาวนะครับ คนกับแม่สาวบ่ โอ้ คนบ่สาวนะครับ นี่แต่ควายแม่สาว บ้านใดครับ อยู่พิบูลจ้ะ พิบูลมังสาหาร ความสูงวัดมาแล้วบ่ บ่ได้วัดจ้ะ ต้องเอาไปวัดก่อน น่าจะ 130 เกือบถึงนะครับ ถ่ายมัน ควายแม่สาว ฮ้อง 40 เต็ม ขอเบอร์โทรนำครับ 090 6011147 เอาโทรหาเพิ่นเด้อนะครับ อ่างใหญ่ๆ เอาให้เบิ่งฮอดท่าเงี่ยว มันจังส่วง มันแล้วซะเนาะ เฮาจะได้ฮู้ว่าระบบทางในปกติ บ่เหี่ยว บ่หยด บ่หยอด แข้งขาดีครับ อยู่นี่ 52 โทรหาเพิ่นเด้อนะครับ พิบูลมังสาหาร ให้เบิ่งหน้าตาอีกรอบหนึ่ง หน้าตานะครับ หน้าตาควาย หน้าตาคน งามพอๆ ปานกันครับ ขอบคุณครับผม ครับ สวัสดีครับ ควายแม่สาวครับ ใหญ่ๆ เสื้อสายส้มโอนะครับ ท้องดี พุ่นนะครับ ดาก นมสี่เต้า บ่มีตำหนิ เมื่อกี้ไปถ่ายพ้อควายนมสองเต้า อันนี้เครื่องสองสั้นพร้อมนะครับ ราคาครับ 150,000 ครับ 150,000 นะครับ ครับ ของใหญ่ของงาม ราคาก็สูงจักหน่อย สูงหลายปานใดตัวนี้ครับ 132 33 ครับ บ้าน 132 33 ใกล้ผสมแล้วบ่ ครับ ก็ทับไว้แล้วครับ ทับแล้ว แม่นครับ ใส่ทับโตบ่ครับ แม่นครับ ทับโตสิงหาไป ทับโตไว้แล้วนะครับ เด่นดีนะครับ อ่องข้อ หน้าตา ถุงเท้า บ่มีแต่รองเท้า ซื้อให้มันเอา มีแต่ถุงเท้า หางใหญ่ครับ ท้ายใหญ่ โอ้ เป็นตาเลี้ยงครับ ไผถืกเลขซื้อเด้อ งามปานนี้ อ่างใหญ่ดีครับ เบอร์โทรนำครับอ้ายครับ 091 469 9609 ครับ บ้านใดก็ละลืม ห้อยแจ็คสิงห์ใหม่ครับ บ่าวแจ็คสีเมืองใหม่เด้อนะครับ ลูกเก่า อันลูก ลูกทองดี ครับ ลูกทองดีนะครับ ลูกทองดี สายเพชรอุดร เอา ผู้ใดฮู้ก็สิฮู้อยู่ดอก ผู้บ่ฮู้ก็บ่ฮู้ อิหยังทองดี ฮู้จักแต่บักส้มโอน่ะทองดี งามนะครับ งาม งาม ขาแข้งใหญ่แฮงเนาะ ต่างกับควายทั่วไปอยู่นะครับ ลักษณะของมัน ใหญ่ กระดูกหนา ขอบคุณครับ ครับ ครับ ขอราคาก่อน 28,000 เท่าไหร่ก็ 28,000 โอ้ ราคาบ่แพงนะครับ ควายผู้นะครับ 28,000 เอา ขี่โซ่เลย ขอเบอร์โทรนำครับ 064 032 1520 บ้านใดครับ พิตาการ ตาการนะครับ ควายเถิกน้อยรุ่นๆ แต่ว่าสูงแฮง 130 ขึ้นนะครับ ควายตู้งามอย่างนี้ ตู้บ่ ตู้ แบบงาม เป็นจั่งใดคือว่าแบบงาม ควายตู้ ควายตู้ ควายตู้มันงกคือหมู่ ควายตู้นะครับ หัวหนู เอา หน้าตานะครับ เขาตู้ ควายตู้นะครับ ควายเถิกน้อยรุ่นๆ ราคาบ่แพงนะครับ ถือว่าบ่แพงนะครับ ตัวนี้ ตามที่ถ่ายมา ขอบคุณครับพ่อครับ เบอร์โทรก็ให้แล้วเนาะ ตระการพืชผลนะครับ งามดี ขอราคามาเลยครับ ตัวนี้น้อยนี่ก่อน นี่ ตัวใดตัวน้อยนี่บ่ ครับ ตัวนี้ว่า 34,500 ครับ 34,500 ตัวเมียบ่ ครับ ตัวแม่ งามๆ ขนแดงๆ ครับ แดงน้อย ๆ ราคาเกษตรกร พอปีแล้วบ่ ยังครับ ยังบ่ถึงปีนะครับ ตัวเมียเด้อ 34,500 บ่ ครับผม ตัวนั้นเด้ ตัวนี้ 48 ครับ ตัวแม่ โอ้ ราคา 48,000 นะครับ ตัวแม่ครับตัวนี้ ตัวแม่ มาฮ้องสูงแท้ ต่อได้ครับ เผื่อหลายบ่ ครับ ต่อได้หลาย 48 เด้อนะครับ ท้าย 120 กว่าๆ นะครับ ตัวนี้น่าจะประมาณเกือบบ่ถึง 120 นะครับ นี่ตัวหนึ่งตัวเถิก งามทั้งคู่อยู่นะครับ ราคาก็สูงนิดจักหน่อย ต่อเอาเด้อพี่น้องอยากได้ ต่อเอา ราคาอยู่ที่การต่อนะครับ เพิ่นก็ฮ้องไว้ซะละ เท่านี้เท่าไหร่ครับ ครับ 36 ครับ 36,500 นะครับ ตัวนี้ ผู้บ่ ผู้นะครับ เอาไปเฮ็ดพ่อพันธุ์ พ่อพันธุ์ เซิงเป็นแล้วบ่ ยังครับ ยัง เซิงเป็นแต่เจ้าของ เซิงเป็นแต่คนจูงนะครับ ควายเซิงบ่ทันเป็น เบอร์โทรนำครับ 063 298 5027 โทรหาเพิ่นเด้อนะครับ พิกัดไสก่อนล่ะ ตระการครับ ตระการศรีเมืองใหม่ ตระการศรีเมืองใหม่นะครับ พุ้นละ ถ้าว่าจั่งซั้นก็ย่นๆ ไปทางห้วยฝายพุ้นละ นั่นนะครับ ห้วยฝายนั่นละครับ ครับ โทรหาเพิ่นเด้อนะครับ ควายรุ่นๆ น้อยๆ เซิงบ่ทันเป็น เซิงเป็นแต่คนจูง โทรมาถามเอานะครับ ถ้าจะเซิงคนจูงก็ได้ นี่แหละครับ บรรยากาศตลาดนัดโคกระบือ มื้อนี้พามาชมควายนะครับ ราคาสูงขึ้นเด้อนะครับ พี่น้อง สูงขึ้นหลายเติบ เอา ถือว่าหลายเติบนะครับ สำหรับควายตลาดนัดมื้อวันอาทิตย์นะครับ อาทิตย์ที่ 27 กุมภาพันธ์นะครับ ราคาขยับขึ้นนิดนึงนะครับ ก็พ้อกันใหม่มื้อวันพุธนะครับ ราคาวันพุธคือจั่งไคแน่นะครับ วันอาทิตย์คนหลาย ราคาขยับขึ้น เอา ฝากกดติดตามช่องนำแน่เด้อนะครับ ขอบพระคุณทุกท่านที่มารับชม ให้ร่ำให้รวย ให้ถืกเลขมันหมาน ขอบคุณครับ